온 바다에 지금 막 칼춤이다. 아, 많습니다. 빨리빨리 크거라. 그래야 손맛도 보고 입맛도 보지, 이 녀석들아. 아, 정말 많습니다. 정말 멋있습니다. 네, 또 나타났습니다. 아, 많습니다. 버글버글합니다. 밑에 개체수가 어마합니다. 이 보이죠? 와, 이 물 밑에 허연 게 지금 물을 대는 게 전부 다 이게 풀칩니다. 이게. 와, 엄청 많습니다. 야, 은색을 보입니까? 지금은 뭐 개 중에 한 마리씩 보이는 게 풀치고 다 실치입니다. 실치. 아, 많습니다. 개체수. 지금 요 카메라 보이는 데만 있는 게 아니고 제 눈에는 지금 요 오른쪽에도 보이고 엄청나게 많습니다. 아마 얘네들이 한 8월 한 하순쯤 되면 거의 실치가 풀치급으로 다 성장할 겁니다. 아, 많습니다. 고등어가 설치니까 표층에 잘 올라오질 않는데, 아, 개체수가 어마어마합니다. 와, 진짜 많습니다. 8월 말이나 9월 초 정도쯤이 되면 재미있는 풀치 낚시가 될 것 같습니다. 지금 이 무리 속에 보면 다 대체적으로 실치인데 풀치 사이즈급들이 이지급들이 간혹 한 발씩 보입니다. 눈으로. 예예. 아, 이런 무리 속에 있습니다. 개중에 큰 것들이 한 발씩 섞여져 있습니다. 아, 많습니다. 이게 다 풀칩니다. 지금. 아, 다 개체수 진짜 많습니다. 고등어들만 설치면 더 멋있는 모습을 영상에 담을 수 있는데 약간 수면 아래에서 지금 막 유형을 합니다. 고등어들이 표층에 너무 많이 설치니까 아, 짝이 떠오릅니다요. 아, 색깔이 너무 이쁘지 않습니까? 진짜 이쁩니다. 은색입니다. 은색. 이야, 아, 참 정말 색깔이 이쁩니다. 이 고등어들 난리 났습니다. 난리 났어요. 시퍼렇게 이렇게 빠르게 움직이는 것들은, 표층에 떠가 있는 것들은 다 고등어입니다. 또 밑에 지금 하얗게 우측으로 지금 막 이렇게 때를 지어서 움직이는 것들은
반짝반짝거리는 것들은 다 이게 갈치입니다. 고등어도 개 중에 큰 거는 거의 시장급 고등어입니다. 시장급 고등어. 이거 주위를 막 맴돕니다. 이거 계속 뱅뱅 돕니다. 야, 오랜만에 바다 나와서 뭐 낚시는 뒷전이고 이런 모습 보니까 힐링도 되고 기분도 좋고 마음도 편안해지는 것 같습니다. 참 좋습니다. 뱅뱅 돕니다. 시계 밭대 방향으로 뱅뱅 돕니다. 배 밑을 들어갔다가 나왔다가 고등어도 시간이 지나면은 사이즈가 좀 많이 커질 것 같습니다. 잡아가 프라이팬에 기름 낭낙하게 넣고 튀기듯이 구워 먹으면 밥 한 그릇 뚝딱 할 것 같습니다. 아따 요 녀석들 진짜 빨리빨리 크라. 손맛 좀 보자. 개체수는 정말 많습니다. 우와. 무리를 이뤄가지고 띠를 이루어갖고 뱅뱅 돕니다. 시계 반대 방향으로. 이 녀석들 보고만 있어도 힐링이 됩니다. 정말 멋있습니다. 이거. 와. 진짜 오랜만에 이래 칼치가 유용하고 먹이 활동하는 거 영상으로 참 오랜만에 담아 봅니다. 이야, 이 뭐 고등어 가두리 양키장인지 뭐 깔치 치어들 뭐 가두리 양키장인지 뭐 구분이 안 갑니다. 아유, 진짜 많습니다. 이야.
오늘 낚시는 그냥 이만 접고 먼저 들어가야 되겠습니다. 어쨌든 이 거제권도 이 남쪽도 멸치란다. 칼치, 예, 아직 뭐 실치고 뭐 따문 뭐 풀치가 보이긴 하지만 내륙 쪽에 예, 칼치가 붙기는 붙었습니다. 들어왔습니다. 자, 뭐 이달 한 하순쯤이나 다음 달 초쯤에 나오면 이 녀석들이 다 실치가 풀치급 이상이나 풀치급으로 성장이 있을 것 같습니다. 그때 열심히 한번 잡아보겠습니다. 손만 느끼면서. 오늘 이 녀석들 구경하고 확인하고 만났던 거로 만족하고 이제 들어가야 될 것 같습니다. 아, 정말 많습니다. 자, 구독자 여러분, 정말 오랜만에 영상을 통해서 여러분들 만나 뵙습니다. 저 뭐 개인적인 사정이 좀 있어서 정말 오랜만에 영상이 올라갔는데, 제가 고기 잡는 영상도 아니고 이렇게 바다에 이 칼치들이 들어왔다는 거 확인하는, 유영하는 거 보면서 확인하는 영상 찍고 자, 오늘 들어가고자 합니다. 자, 다음에 시간 날 때 이 녀석들 손맛 보러, 풀치급 이상 됐을 때 손맛 보러 바다에 나오면 인사를 드리겠습니다. 무더운 날씨에 언제나 항상 건강관리 잘 하시고 삼복더위 잘 넘기시고 하시는 일마다 잘 되시길 바라며 다음에 다른 영상에서 찾아뵙겠습니다. 감사합니다.